అర్థమైందా అరుణ్ కుమార్లోకి వెళ్దాం కాసేపు. సీజన్ 1 నువ్వే చేసావు, సీజన్ 2 నువ్వే చేసావు. 1లో ఉన్న హీరో 2 లేడు, కానీ హీరోయిన్ కంటిన్యూ అయింది. ఎలా ఉంది? హీరోయిన్ డేట్స్ ఉండే, హీరోయిన్ డేట్స్ దొరకలే. హర్షిత్ వెరీ నైస్లీ గాట్ వెరీ బిజీ. కల్కి రోల్ తర్వాత హీ గాట్ మంచి ఆఫర్స్ విచ్ హీ వాస్ బిజీ విత్. బట్ ఆహా టైమ్ లైన్స్కి అండ్ మా ప్రొడ్యూసర్ లాఫింగ్ వాళ్ళ టైమ్ లైన్స్కి అండ్ హర్షిత్ డేట్స్కి సెట్ అవ్వలేదు. అండ్ దే డిస్కస్డ్ అండ్ కేమ్ టు ద కంక్లూజన్ దట్ ఆయన ఉండరు సీజన్ 2లో, వీ హ్యావ్ టు టేక్ సమ్మన్ ఎల్స్ అని. సో అందుకే సిద్ధు వచ్చాడు, హూస్ అమేజింగ్. చూసారా మీరు? అర్థమైందా? చూడాలి యాక్చువల్లీ, నేను ఇంటర్వ్యూ చేసాక చూద్దామని. నువ్వు చూసావా? ఆఫ్ కోర్స్ చూసా. నా సిరీస్. అవునా? నీ సీన్స్ చూసావా? నా సిరీస్ నీ సిరీస్ చూసా మొత్తం? షూర్. క్విజ్ చేస్తారా? చేయండి. ట్రై చేయనా? చేయండి. సరే, ఉంది ఒకటి. ఉందా? మీరు చూడకుండా మీకు క్వశ్చన్స్ ఎలా వచ్చాయి? అంతే, అది ఓకే. చెప్పగలవు కదా? షూర్. గెలిస్తే అన్ని ఆన్సర్స్ ఇస్తే మనకి గిఫ్ట్ ఇస్తారా? గుడి బ్యాగ్ అట్లా ఇస్తారా? నీకేం కాదు చెప్పు. 10,000 వాల్యూ ఏదైనా పర్లేదు. 10,000 వాల్యూ. నీ బర్త్డే ఎప్పుడు? May 7th. బా, చాలా టైం. నాది May 27th. అవునా? మేనే. మా ఎందుకు ఇలా ఉన్నాం కానీ వేరే నాట్ సేమ్. అందరూ నార్మల్గా ఇన్స్టా హ్యాండిలింగ్ మంచిగా యూస్ చేస్తూ ఉంటారు. చాలా మంది వీళ్ళందరినీ చూసా మంచిగా హ్యాండిల్ చేస్తారు. నువ్వు ఎందుకు ఏం అసలు వాడవు దాన్ని? ఐఎమ్ నాట్ అ సోషల్ పర్సన్. నేను లైక్ ఐ సెడ్, నేను చాలా థింగ్స్ ప్రైవేట్ ఉంచుతా. సో ఓన్లీ థింగ్ ఐ వాంట్ టు టెల్ టు ద పబ్లిక్ ఆన్ మై సోషల్ మీడియా ఇస్ నా వర్క్ గురించి. సో నా వర్క్ అన్ని షూట్లో ఉన్నప్పుడు ఏం రిలీజెస్ లేనప్పుడు ఐ హ్యావ్ నథింగ్ టు టెల్ దెమ్. సో ఏదో అక్కడిక్కడ ఫోటో పెడతా తప్ప. ఇప్పుడు నేను ఏదైనా వెకేషన్కి వెళ్తే ఐ డోంట్ వాంట్ టు పోస్ట్ ఎవ్రీథింగ్ ఆఫ్ దట్ వెకేషన్. సో నేను చాలా లిమిటెడ్గా పోస్ట్ చేస్తా. నాకు చాలా మంది చెప్పారు దట్ యూ హ్యావ్ టు యునో బిల్డ్ అప్ యువర్ సోషల్ మీడియా అని. బట్ ఐఎమ్ అన్ యాక్టర్, ఐఎమ్ నాట్ అన్ ఇన్ఫ్లుయెన్సర్. ప్రమోషన్స్ చేస్తావు కదా? ఎందుకు చేస్తున్నావు? వాళ్ళు చేయమంటున్నారు, నేను చేస్తున్నా. As simple as that. అప్పుడు బెట్టింగ్ యాప్స్ మీద నీ పేరు వచ్చింది కదా? నీ పేరు ఏం రాలేదు. ఏం జరిగింది బెట్టింగ్ యాప్స్ మీద? బెట్టింగ్ యాప్స్ ప్రమోట్ చేస్తున్నారు. నువ్వు బెట్టింగ్ యాప్స్ ఎప్పుడైనా ప్రమోట్ చేసావా? చేయలేదా? ఓన్లీ ఆయిల్, షాంపూలు. నేను ఏమేమి చేసాను? సర్ఫ్ చేసా. అంటే ఒక సర్ఫ్ కాదు, అది కంఫర్ట్. కంఫర్ట్ కాదు, నేను ఏదో ఒకటి చేసా యాక్చువల్లీ. చూసా ఒకటి. నేను చాలా ఒక 3-4 చేసుంటాను నేను. బట్ ఎవ్రీథింగ్ ఇస్ వెరీ మంచి చేస్తావు. కానీ ఇప్పుడు బెట్టింగ్ ఏం చేయవు. ఐ వాజ్ వెరీ పర్టిక్యులర్. అది నాకు వచ్చింది. ఐ డోంట్ నో విచ్ బెట్టింగ్ యాప్ స్పెసిఫికలీ ఇష్యూ అయిందని. బట్ దెర్ వర్ సమ్ బెట్టింగ్ యాప్స్ దట్ కేమ్ అలాంగ్ బట్ వి డిడ్ంట్. తెలుగు అమ్మాయిలకి తెలుగు సినిమాల్లో చాలా అవకాశాలు తక్కువ. దానికి నువ్వు అంగీకరిస్తావా? ఎందుకు తక్కువ అవుతుంటాయి? ఐ థింక్ వన్ థింగ్ ఇస్, నేను ఒకసారి ఇది ఒక ప్రొడ్యూసర్ గారు చెప్తే విన్నాను. అండ్ ఐ డోంట్ థింక్ అంతా నీవన్నీ ఆ ప్రొడ్యూసర్ గారి మీద తోసేస్తున్నా. సేమ్ ప్రొడ్యూసర్ కాదు, వేరే ప్రొడ్యూసర్. బట్ ఐ డోంట్ నో అందరూ ఇదే మైండ్ సెట్లో ఉన్నారా లేదా అని. బట్ హీ సెడ్ దే వర్ కాస్టింగ్ ఫర్ ఏదో, నేను వేరే కాస్టింగ్ కాల్కి వెళ్ళాను అండ్ వేరే దానికి కాస్ట్ చేస్తున్నారు. అండ్ అపారెంట్లీ ఆ మూవీలో దేర్ వర్ సమ్ ఇంటిమేట్ సీన్స్ ఆర్ సమ్ గ్లామర్ సీన్స్ సంథింగ్. అండ్ దే వర్ డిస్కసింగ్ ఎవరిని కాస్ట్ చేయాలి అని. అండ్ దే సెడ్ తెలుగు అమ్మాయిల్ని చూడకండి, వాళ్ళు మళ్ళీ మేము కిస్సులు చేయము, హగ్గులు చేయము అంటారు. గో ఫర్ ముంబై గర్ల్స్, దే విల్ బి ఓకే విత్ ఇట్ అని. సో ఐ థింక్ దట్ ఈస్ అ హ్యూజ్ ఫ్యాక్టర్. ఇస్ మనకి I think there are, I won't say Mumbai all ante they are okay with all the rules ani. I'll definitely not say that. But Telugu Ammayil, we are more homegrown kabatti. We are more rooted kabatti. I feel a lot of Telugu girls have some issues with glamour and intimacy that might be causing gap. Because mostly movies lo there are certain scenes. There are very few scenes that don't involve that kabatti. Maybe that's why. అంత బాగుంది. కానీ పెద్ద పెద్ద పదాలని ఇంగ్లీష్లో చెప్పి చిన్న చిన్నవని తెలుగులో చెప్పావు. తెలుగు ఏం చెప్పా? తెలుగుతో ఇంగ్లీష్లో. సరే, అది అర్థమవుతుంది చూసావా? సారీ. అదే కాకుండా కమిట్మెంట్ అనేది ఒక బాగా నీకు ఎప్పుడైనా ఫేస్ చేసావా? నేను ఎప్పుడు ఫేస్ చేయలేదు. బట్ ఐ నాట్ సే ఇండస్ట్రీలో జరగదు. బికాజ్ ఏ ఇండస్ట్రీలో ప్రపంచంలోనే అమ్మాయిలకి అలాంటి సిచ్యువేషన్ జరగని పరిస్థితి ఉండదు. ఇట్స్ వెరీ సాడ్ వరల్డ్ ఫర్ విమెన్. సో డెఫినెట్ నాకైతే జరగలేదు. బికాస్ లైక్ ఐ సెడ్, ఐవ్ బిన్ వెరీ లక్కీ అండ్ ఐవ్ హ్యాడ్ వెరీ నైస్ వెల్ విషర్స్ నా చుట్టూ హూ ప్రొటెక్టెడ్ మీ ఫ్రమ్ అ లాట్ ఆఫ్ పీపుల్. సో అందుకని మేబీ నాకు జరగలేదు. బట్ డెఫినెట్లీ ఇట్స్ హ్యాపెనింగ్. అండ్ అది
ఇట్స్ సంథింగ్ టు టాక్ అబౌట్ అండ్ డీల్ విత్ Okay. ఇన్ అ గుడ్ వే. ఎప్పుడైనా నీకు నువ్వుగా వెళ్ళి ఒక డైరెక్టర్ని ఛాన్స్ అడిగావా, తెలుగు డైరెక్టర్స్ని టాలీవుడ్లో? అడగలేదా? అడగవా? అడుగుతాను అంటే నాకు ఇంకా రెడీగా ఉన్నాను రా, నేను చేసే ఏమన్నా రెడీగా ఉన్నది, ఇదే యాటిట్యూడ్ అంటే. లేదు నేను అడుగుతా. there are many directors that I want to work with them అని. కానీ ఇప్పుడు ఇఫ్ ఐ నో దెమ్ పర్సనలీ నేను అడగను వాళ్ళని, ఎందుకంటే ఇఫ్ దే నో మీ, ఇప్పుడు 31 చేసిన డైరెక్టర్ ఉన్నాడు హూస్ నౌ డూయింగ్ ఫిల్మ్స్, ఐ నెవర్ గో అండ్ ఆస్క్ హిమ్ ఫర్ అ రోల్, ఎందుకంటే హీ నోస్ మీ వెల్ ఇనఫ్. తనకు రోల్కి నేను ఫిట్ అవుతానని తెలిస్తే హీల్ కాస్ట్ మీ, నాకు అది తెలుసు. ఇప్పుడు ఇఫ్ ఐ మీట్ ప్రశాంత్ వర్మ గారు, సార్ నన్ను కాస్ట్ చేయండి, పాసింగ్ రోల్ చేస్తాను నేను, నన్ను మీ ఊళ్ళో కాస్ట్ చేయండి. దేర్ ఆర్ పీపుల్ దట్ ఐ లవ్. రాజమౌళి గారిని కలిస్తే నేను అడుగుతాను, పాస్ అవుతాను నేను, ఇవ్వండి అని. ఇట్స్ నాట్ లైక్ నేను అడగా, ఇట్స్ జస్ట్ ఇప్పటి వరకు ఎప్పుడు అడగలేదు. ఐ డోంట్ మీట్, అంటే ఐ నెవర్ మెట్ డైరెక్టర్స్ అవుట్ ఆఫ్ కాస్టింగ్ కాల్స్. కాస్టింగ్ విషయంలోనే వెళ్ళాను వాళ్ళ దగ్గరికి. సో ఐ నెవర్ హ్యాడ్ టు. ఫ్యూచర్ ప్రాజెక్ట్స్ ఏమున్నాయి? ఐఎమ్ నాట్ షూర్. ఒక మూవీ ఉంది, ఒక సిరీస్ ఉంది. సో బోత్ ఆఫ్ దోస్ విల్ బి కమింగ్ అవుట్. పెద్దవి చిన్నవి అంటే రిలీజ్ అయ్యాక తెలుస్తుంది. ఐ మీన్ ఐ థింక్ ద గుడ్ పొటెన్షియల్ ఉన్నవి. యాక్చువల్లీ చాలా మంది అడిగిన క్వశ్చన్ ఒకటి ఉంది, అనన్య ఒక అబ్బాయిని పెళ్లి చేసుకోవాలంటే ఆ అబ్బాయికి ఎలాంటి క్వాలిటీస్? నేను చాలా మంది క్వశ్చన్ అడుగుతారు, ఐ మీన్ చాలా మంది అడుగుతారు అనుకుంటా. మీరు మొన్న తేజన్ కూడా అడిగారు అనుకుంటా కదా ఇదే క్వశ్చన్. ఏది? నేనా? చూస్తా, బాగానే ఫాలో అవుతున్నా. చెప్పు. ఏం క్వాలిటీస్ ఉండాలి? కైండ్ ఉండాలి, పేషెన్స్ ఉండాలి. మీరు అన్ని నాలాగానే అంటారు అనిపిస్తుంది. లేదు నాకు ఎంత పేషెన్స్ ఉందో నా ఇంటర్వ్యూ చూస్తే అర్థమవుతుంది. ఓకే, కైండ్ ఉండాలి, పేషెన్స్ ఉండాలి. ఇది కూడా చూసినట్టున్నావు ఎక్కడో, అందుకే నువ్వు ఏం చేసినా నాది. కైండ్ ఉండాలి, పేషెన్స్ ఉండాలి, ఇట్స్ ప్రిటీ మచ్ ఇట్. అండర్స్టాండింగ్ ఉండాలి, అవన్నీ గివెన్. నాకు ఫుల్ అండర్స్టాండింగ్ ఉంటుందా? ఇవి ఉండాలి అంతే. అంతే, ఇంకేం అవసరం లేదు. జాబు గీబు నాకుందిగా. నువ్వే చూసుకుంటా. లైఫ్ లో ఇంపార్టెంట్ ఇస్ లవ్. లవ్ ఉంటే పైసలు వీ కెన్ ఫిగర్ అవుట్. అనన్య బాగానే సిరీస్లు చేసింది, బాగా సంపాదించుంటదే, బాగానే మెయింటైన్ చేస్తుందా బ్యాంక్ బ్యాలెన్స్ అంటున్నారు, దానికి ఏం చెప్తావు? ఐ విల్ సే జనాలు అనుకున్నంత పైసలు లేవు. అంటే నాకు కాదు, ఐఎమ్ సేయింగ్ ఇన్ జనరల్ ఇన్ ది ఇండస్ట్రీ. నా గురించి కాదు, నా గురించి కూడా అదే అప్లై అవుతుంది. బట్ అయితే ఒక లెవెల్లో వాళ్ళు ఏ లెవెల్ అయితే అనుకుంటారో ఆ లెవెల్ ఇక్కడ లేదు. ఇట్స్ జస్ట్ వెరీ నార్మల్, వెరీ కార్పొరేట్ జాబ్. హౌ మచ్ పీపుల్ మేక్ ఇన్ కార్పొరేట్ జాబ్ ఇస్ హౌ మచ్ వీ మేక్. ప్రొఫెషనల్ గానీ పర్సనల్ గానీ ఏదైనా ప్లాన్ చేసుకుంటూ ఉంటావా, లేకపోతే గో విత్ ద ఫ్లో అని వదిలేస్తుంటావా? ప్లాన్ చేస్తాను, బట్ నాట్ లైక్ I go with the flow, but I plan how is this going to be in 5 years అని. అనన్య ఒకవేళ యాక్టింగ్ లోకి రాకపోయి ఉంటే, ఒక యాక్ట్రెస్ అవ్వకపోయి ఉంటే, యాక్ట్రెస్ అయ్యావు ఇప్పుడు, యాక్ట్రెస్ కదా, యాక్ట్రెస్ అవ్వకపోయి ఉంటే వాట్ ఆర్ వి డూయింగ్ హియర్? నేను యాక్ట్రెస్ ఏనా? సారీ, అంటే నువ్వు ఇందా నుంచి యాక్టర్ అన్నావు కదా, నేను యాక్ట్రెస్ అన్నా. ఏదైనా ఒకటే. Do you know why actresses అంటే ఫీమేల్ యాక్టర్స్ are called actors? అందరినీ యాక్టరే అంటాం, అమ్మాయిలు కూడా యాక్టరే అంటారు. ఎందుకంటే దేర్ ఆర్, అంటే పేట్రియార్కీ, ఇన్బిల్ట్ పేట్రియార్కీ, దట్ యాక్ట్రెస్ ఆర్ ఏదైనా ట్రెస్ యాడ్ చేస్తే ఇట్ మేక్స్ ఇట్ ఇన్ఫీరియర్. సో ఇట్స్ అ ఫెమినిస్ట్ థింగ్ టు నాట్ సే యాక్ట్రెస్ అండ్ సే యాక్టర్. ఫెమినిస్టా? ఎందుకు ఫెమినిస్ట్? Because I believe in equality. Do you believe in equality? You're a feminist. ఒకసారి ఇంటూ కెమెరా చెప్పావా ఐఎమ్ ఎ ఫెమినిస్ట్? నేను ఫెమినిస్ట్ కాదు. ఎందుకు? వై యు నాట్ ఎ ఫెమినిస్ట్? నేను నార్మల్, నేను ఎలా గో విత్ ద ఫ్లో. పెళ్ళైతే కట్నం తీసుకుంటావా? తీసుకోను. వెరీ గుడ్. ఎందుకు ఫెమినిస్ట్? కట్నం తీసుకోకపోతే ఫెమినిస్టా? ఎగ్జాక్ట్లీ, ఫెమినిస్ట్ అంటే ఇట్స్ జస్ట్ ఫెమినిజం ఇస్ బీయింగ్ ఈక్వల్, విచ్ ఇస్ బీయింగ్ నార్మల్. బేసిక్లీ మనకి ప్రపంచంలో పేట్రియార్కీని నార్మలైజ్ చేసేసారు. కట్నం తీసుకోవడం ఇస్ నార్మల్. మీరు బయట ప్రపంచంలో చూస్తే, ఇప్పుడు టైర్ 2 హైదరాబాద్ లో మేబీ జనాలు మారారేమో, బట్ ఊర్లోకి వెళ్ళి అంటే పెళ్ళంటే కట్నం తీసుకుంటారు. తీసుకోము అంటే అయ్యా ఎందుకు అని అంటారు. సో దట్ అయ్యా ఎందుకు ఇస్ ఫెమినిజం. అక్కడ రావాలి. ఆర్ నార్మల్ ఇస్ ఫెమినిజం. చాలా క్యూట్ గా చెప్పు, హార్ష్ గా చెప్పకుండా.
చైతన్యతో మాట్లాడుతున్నావా? మాట్లాడుతున్నా, టచ్లో ఉన్నారు. వై డు పీపుల్ డు పీపుల్ థింక్ దట్ నాకు ఆయనకి పడదు గొడవలు అయ్యి అనుకుంటున్నారు. లేదు లేదు, ఐ మీన్ టచ్ విత్ ఉన్నారా? టచ్లో ఉన్నారా? మంచి మాట్లాడు. ఓకే, అర్థమైంది అరుణ్ కుమార్. ఎలా అనిపించింది ఇప్పుడు మా ఆడియన్స్ నుంచి రెస్పాన్స్ ఎలా ఉంది? ఆడియన్స్ నుంచి రివ్యూస్ ఆల్మోస్ట్ 100% బాగున్నాయి. లైక్ ఐ హావ్ నాట్ రిసీవ్డ్ అ బ్యాడ్ రివ్యూ ఇప్పటి వరకు. వీఆర్ ఆల్రెడీ అట్ 25 million viewing minutes at this point. ఎయిర్ అయ్యేటప్పుడు ఎంత ఉంటుందో నేను చెప్పాను నాకు. ఎవరు చెప్పారు? సిద్ధు. ఓకే, సో 25 ఆల్రెడీ వచ్చాయి. నంబర్స్ ఆర్ గుడ్, రివ్యూస్ ఆర్ గుడ్. అండ్ మాకు పర్సనలీ కూడా దిస్ ఇస్ అ హ్యూజ్ స్టెప్ అప్ ఫ్రమ్ సీజన్ 1. సీజన్ 1 మాకు చాలా నచ్చింది, బట్ ఇది క్వాలిటీ వైజ్, కాంటెంట్ వైజ్, ఇట్స్ ఒక 5 steps హైయర్. సో వీఆర్ ఆల్ వెరీ హ్యాపీ. నువ్వు స్కూల్లో నెలైనా ఉండేదానివా? మామూలుగా అడుగుతున్నాను. ఇలా అంటే ఇంత స్ట్రిక్ట్ గా అబ్బాయిలతో కాదు, బట్ ఐఎమ్ అ రూల్ ఫాలోవర్. బేసిక్లీ ఇప్పుడు స్కూల్ 4 o'clock అయిపోద్ది అంటే నేను 4 వరకు స్కూల్ బయటికి వెళ్ళను. ఐ ఫాలో రూల్స్. దేనికి వెళ్ళవా? లంచ్ కూడా వెళ్ళవా? అలా కాదు, అంటే ఇప్పుడు రూల్ పెడితే నేను ఫాలో. ఇప్పుడు ఆయన స్ట్రైట్ కూర్చోబడ్డా నేను స్ట్రైట్ కూర్చుంటా. అవును, అలాగే కూర్చున్నా. యా, ఇట్స్ జస్ట్ ఇన్ మై మైండ్ యాక్సెప్ట్ చేయదు ఇలా తిరిగితే. చేయదు. అమ్మో చెప్పేది ఇలాగే ఉండాలి. ఓకే ఓకే, అలానా. మంచిగా ఎంజాయ్ చేసావు స్కూల్ లైఫ్ లో? ఏమైనా తింగర పనులు అలాంటివి ఏమైనా చేసావు నువ్వు? నేను అనుకున్నా చేయలేదని అనుకుంటున్నాను, ఎందుకంటే చేసే ఉంటావు. నన్ను చూస్తే చేయనట్టు అనిపిస్తాను కదా, అందుకే చాలా అలా. ఏం చేసావు ఒకటి చెప్పు. ఏం చేసావంటే చేసాను ఏదో చిన్నవి. అది చిన్నదే పెద్దది నేను చెప్తానా? నువ్వు చెప్పు ఒకసారి. తింగర్ పనులు ఏముంటాయి? క్లాసులు బంక్ కొట్టినా, స్కూల్ బయటికి వెళ్ళిపోయినా. ఇప్పుడే అన్నావు కదా నేను స్కూల్. ఇప్పుడు ఎగ్జామ్ ఉంటే ఎగ్జామ్ రాస్తా. క్లాసులు 100% మెయింటైన్ చేయాలని రూల్ లేదు. 75% ఉంటే చాలు. 75% అటెండెన్స్ ఉండే అన్నిట్లో, 100% లేదు. కాదు, ఇందాకే అన్నావు స్కూల్ 4 అంటే 4 వరకు నేను అసలు బయటకు వెళ్ళను. 3కి వచ్చి మళ్ళీ 4కి వెళ్దాం బయటికి. అందరికి అర్థమైంది కదా. సమ్ థింగ్స్ ఇన్ లైఫ్ ఆర్, సమ్ రూల్స్ ఆర్ మెంట్ టు బి బ్రోకెన్. థ్యాంక్ యూ సో మచ్ అనన్య, నాతో మంచిగా అన్ని షేర్ చేసుకున్నట్టు. ఇది పెద్ద ఇంటర్వ్యూలో నాకు అనిపించలేదు, మన ఇద్దరం ఏదో పర్సనల్ గా కూర్చొని మాట్లాడుకున్నట్టు అనిపించింది నాకు. యాక్చువల్లీ నైస్, బాగుంది. ప్రోమో కాంటెంట్ వచ్చిందా ఏమైనా? చాలా వచ్చింది. అవునా? ఇప్పుడు ఇంటర్వ్యూ అయినప్పుడే యూ కెన్ విజువలైజ్ ఇది ప్రోమోకి వెళ్ళిపోతుంది. నాకు నా మైండ్ యాక్సెప్ట్ చేస్తుంది అది. అవునా? ఐఎమ్ క్యూరియస్ టు సీ. థ్యాంక్ యూ సో మచ్ ఫర్ రెస్పెక్టింగ్ మై బౌండరీస్ అండ్ క్వశ్చన్స్ ని టు కీప్ ఇట్ ది వే ఐ యామ్ కంఫర్టబుల్. ఎరైనా అవుతా సొరైనా అవుతా. అప్రిసియేషన్ తీసుకోవట్లేదు సరిగ్గా. నాకు అర్థమైపోయింది ఏం చెప్పాలనుకుంటున్నావు. నువ్వు నీ మనసులో మాట నాకు ఇలా వచ్చేసింది, కొంచెం ఎక్కువ అర్థమవుతుంది అనిపిస్తుంది. థ్యాంక్ యూ సో మచ్. యా చెప్పు, నువ్వు చెప్పాలను. అర్థమైంది అరుణ్ కుమార్, మీరు కూడా చూడలేదు కాబట్టి మీరు కూడా చూసేయండి, మీరందరూ కూడా చూసేయండి. ఇట్స్ ఎయిరింగ్ ఆన్. బౌండరీస్ ఏదో అన్నావు చెప్తున్నావు మధ్యలో. అయిపోయిందా? థ్యాంక్ యూ సో మచ్. లైఫ్ లో మంచి సక్సెస్ అవ్వాలని, ఇంకా ఎక్కువ మూవీస్తో, నువ్వు అనుకున్న ప్రాజెక్ట్స్తో, ఎక్కువ ఆఫర్లతో నీ లైఫ్ అంతా బిజీ అయిపోయి బాగా సంపాదించి లైఫ్లో సెటిల్ అయిపోవాలని, హ్యాపీగా లైఫ్ అంతా గడిపేయాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈ ఇంటర్వ్యూ ఇక్కడికి ఎండ్ చెప్పేస్తున్నాను. థ్యాంక్ యూ సో మచ్. మళ్ళీ కలుద్దాం ఇంకొక ఇంటర్వ్యూలో, ఇంకొక సిచ్యువేషన్, ఇంకొక రిలీజ్కి. అంతవరకు బాయ్. యా, చూసారు కదా ఇంటర్వ్యూ. ఇంకో గెస్ట్తో మళ్ళీ మీ ముందుకు వస్తా. అంతవరకు